అన్విత వ్లాగ్స్ ఛానల్ లో మీలో ఎవరు కోటేశ్వరుడు షోకేస్ చేయబోతున్నారు yes we have anvita over here and మనం అన్విత గారిని ఒక 5 క్వశ్చన్స్ అడగబోతున్నాం and those are very simple realistic questions so let us check whether she's able to answer it or not so are you ready for it let's start it so ee game rules entante I'm going to throw 5 questions to Anvita. Our 5 questions to part 2, we are going to give you 4 helplines. First one, audience poll. Second one, call a friend. Third one, 50-50. And the fourth one is host help. You can take a help of a host also. Okay. Okay. So are you ready for it? So, Anvita, Miru, I heard that you are a BTech student. Yes. So, ఏ కాలేజీలో చదివారు మీరు? యా నేను బీటెక్ నేను వైజాగ్ లో గాయత్రి కాలేజ్ లో చేశాను. నేను ఇన్ఫర్మేషన్ టెక్నాలజీ చేశాను డిపార్ట్మెంట్ నాది. సో యా ఐ వాస్ ఎ గుడ్ స్టూడెంట్ బ్యాక్ దెన్ అండ్ నేను హాస్టల్ లోనే ఉండి నేను అక్కడే చదువుకున్నాను. ఐ వాస్ లైక్ ఎ డెడికేటెడ్ స్టూడెంట్ ఆఫ్ దట్ కాలేజ్. ఇట్స్ వెరీ ఇంప్రెసివ్ అన్విత. మీరు చాలా కాన్ఫిడెంట్ గా ఉన్నారు. సో ఐ యామ్ గోనా త్రో యు ఎ టెక్నికల్ క్వశ్చన్. హియర్ ఇస్ ఎ క్వశ్చన్. Which is the longest key in the computer keyboard? Options here. A. Delete button. B. Backspace. C. Enter. And D. Space bar. So Anvita, nee question ardhamai untadi. Computer keyboard lo longest key enti? So my answer is D space bar. Are you sure? You still have 25 seconds left. Yes, I'm very sure about my basics. Please lock D space bar. Okay, computer ji. Please lock D space bar. Nice, you're very good at your technical skills. Nice, Anvita. So, technical ek akunda. Our questions are very much related to realistic world. So, Anvita, are you ready for the second question? Yes, I am. Okay. Computer ji, second question please. Polavana project is the biggest project in India. So, under which government has this Polavaram project been sanctioned? E Polavaram project, which is the biggest project in India, ఎవరు ఏ గవర్నమెంట్ శాంక్షన్ చేసింది యూ హియర్ ఆర్ యర్ ఆప్షన్స్ ఏ ఇండియన్ నేషనల్ కాంగ్రెస్ బి భారతీయ జనతా పార్టీ సి తెలుగుదేశం పార్టీ అండ్ డి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ సో యాక్చువల్గా ఇదైతే ట్రిక్కీ క్వశ్చన్ నాలుగు పార్టీస్ ఆంధ్రప్రదేశ్కి చెందినవే సో I want to go with audience poll. So, computer ji, please stop the time. Audience, mee daggara unna keypad lu andaru alert ga undandi and you are going to answer this question for Anvita. So, question sariga vinandi. Polavaram project a government sanction chesindi. Option A, Indian National Congress. Option B, Bharatiya Janata Party. Option C, Telugu Desam Party. And option D, వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అండ్ యువర్ యువర్ టైమ్ స్టార్ట్స్ వావ్ ఆడియన్స్ చాలా ఎక్కువ ఓట్స్ ఆప్షన్ ఏకి వచ్చింది ఇండియన్ నేషనల్ కాంగ్రెస్కి వచ్చింది సో వాట్ డూ యూ థింక్ అన్విత వాట్ విల్ బి ఆన్సర్ సో 99% ఆఫ్ ద ఆడియన్స్ హావ్ ఓటెడ్ టు ఇండియన్ నేషనల్ కాంగ్రెస్ సో ఐ 99% audience are always correct. So I would like to go with option A, Indian National Congress. So computer garu, A Indian National Congress ni lock cheyandi. సెంట్రల్ గవర్నమెంట్ కూడా నేషనల్ ఇండియన్ నేషనల్ కాంగ్రెస్ ఉంది అండ్ స్టేట్ గవర్నమెంట్ ఆల్సో కాంగ్రెస్ ఉంది సో ఆ టైంలో కాంగ్రెస్ హయాంలో
ఈ పోలవరం ప్రాజెక్ట్ ని శాంక్షన్ చేశారు. సో ఆల్ ద క్రెడిట్ గోస్ టు ఇండియన్ నేషనల్ కాంగ్రెస్. యా. సో బిఫోర్ గోయింగ్ ఆన్ టు థర్డ్ క్వశ్చన్, లెట్స్ టేక్ అ స్మాల్ బ్రేక్ అండ్ స్టే ట్యూన్ టు అన్విత బ్లాగ్స్. యు ఆర్ వాచింగ్ మీలో ఎవరు కోటీశ్వరుడు. సో వెల్కమ్ బ్యాక్ టు మీలో ఎవరు కోటీశ్వరుడు అండ్ యు ఆర్ వాచింగ్ అన్విత బ్లాగ్స్. సో లెట్స్ గో ఆన్ టు ద థర్డ్ క్వశ్చన్ అన్విత. Yes. Who is the man who designed the Arogya Sri scheme in Andhra Pradesh? Options please. A. Y.S. Rajshekar Reddy. B. Nara Chandrababu Naidu. C. Ajay Kalam. And D. Kuppal Raju. So Anvita, Arogya Sri scheme anedi పూర్ పీపుల్ కోసం డిజైన్ చేసింది. సో ఈ స్కీమ్ చాలా బెనిఫిషియల్ పూర్ పీపుల్కి అండ్ ఎవ్రీ ప్రైవేట్ హాస్పిటల్లో వాళ్ళకి ఫ్రీ సర్వీస్ ప్రొవైడ్ చేస్తున్నారు. సో ఇది కొంచెం ట్రిక్కీ క్వశ్చన్, ఐ హోప్ యూ వుడ్ బి నోయింగ్ ఇట్. యాక్చువల్గా ఇది చాలా ట్రిక్కీగా ఉంది క్వశ్చన్. ఇద్దరు చీఫ్ మినిస్టర్లు అండ్ ఇద్దరు ఐఏఎస్ ఆఫీసర్లు నేమ్స్ మెన్షన్ చేశారు. సో ఐ వాంట్ టు గో విత్ 50-50. ఎందుకు 50-50 ఆప్షన్ ఇస్తే దే విల్ బీ సమ్ క్లారిటీ మేబీ నాకు. సో కంప్యూటర్ గారు టైమర్ ఆఫ్ చేయండి. అన్విత వాంట్స్ టు గో టు 50-50. ఐ యు ష్యూర్ అన్విత? ఎస్. కంప్యూటర్ జీ టైమర్ స్టాప్. సో కంప్యూటర్ జీ ప్లీజ్ టేక్ అవుట్ టు అన్నెసరీ ఆప్షన్స్ ఫ్రమ్ దిస్. So C, Ajay Kalam, and D, Kuppal Raju. These are the two options. I'll go with option D, Kuppal Raju. Are you sure you want me to lock option D, Kuppal Raju? Yes, please lock option D, Kuppal Raju. Anvita, you just have 10 seconds left. Okkasari rethink cheyandi. Are you sure about the answer? Yes, I'm sure about the answer. So, Computer G, please lock option D. కుప్పల్ రాజు. ఆప్షన్ డి కుప్పల్ రాజు. ఐ డోంట్ థింక్ సో దిస్ విల్ బి ద ఆన్సర్. వై డి యూ గివ్ దట్ ఆన్సర్ అన్విత? యాక్చువల్గా ఇద్దరు చీఫ్ మినిస్టర్స్ పేర్లు వచ్చినప్పుడు నేను కూడా కన్ఫ్యూజ్ అయ్యాను. ఐ నో వెరీ వెల్ దట్ ఆరోగ్య శ్రీ స్కీమ్ వాజ్ ఇంట్రడ్యూస్డ్ డ్యూరింగ్ ద కాంగ్రెస్ టైం. నేషనల్ పార్టీ అండ్ స్టేట్లో కూడా కాంగ్రెస్ పార్టీ ఉన్న టైంలోనే ఇది ఆరోగ్యశ్రీ వచ్చింది. అండ్ అజయ్ కలాం గారు హీ యూస్ టు వర్క్ యాజ్ అ కీ పర్సన్ బిహైండ్ చంద్రబాబు నాయుడు గారు. అండ్ కపుల్ రాజు గారు యూస్ టు వర్క్ ఫర్ వైఎస్ రాజశేఖర్ రెడ్డి గారు అట్ దాట్ టైమ్. సో ఆయన ఐడియానే ఇది. సో తర్వాత ఆయన ఇప్పుడు కూడా నేషనల్ కాంగ్రెస్కి కీ అడ్వైజర్గా వెళ్ళారు. ఇప్పుడు రాహుల్ గాంధీ వెనకాతలో ఉన్నారు ఆయన. సో ఈ స్కీమ్, ఈ స్పెషల్గా ఈ ఆరోగ్యశ్రీ స్కీమ్ ఈయన ఇంట్రడ్యూస్ చేసినప్పుడు, ఇది ఈయన ఐడియా అయినప్పుడు ఈయన చాలా అటెన్షన్ గ్రాబ్ చేశారు నేషనల్ వైడ్లో. సో తర్వాత సోనియా గాంధీ ఆయన్ని నేషనల్ అడ్వైజరీ కౌన్సిల్లోకి ఆయన్ని ఇన్వైట్ చేశారు. సో ఇమీడియట్గా ఆయన ఐఏఎస్ ప్రొఫెషన్ని విడిచిపెట్టి మరీ వెళ్ళారనమాట. సో హీఈస్ వర్కింగ్ విత్ రాహుల్ గాంధీ గారు నౌ. సో కంప్యూటర్ జీ చెప్పండి, ఆప్షన్ డి కుప్పల్ రాజు ఇస్ ద రైట్ ఆన్సర్ ఆర్ రాంగ్? వెరీ గుడ్ అన్విత, దాట్ వాజ్ అ వెరీ ట్రిక్కీ క్వశ్చన్ అండ్ యూ ఆన్సర్డ్ ఇట్ వెరీ రైట్. సో కంప్యూటర్ గారు నాలుగో క్వశ్చన్కి వెళ్ళిపోదాం. వాట్ ఈస్ ది క్యాపిటల్ ఆఫ్ ఆంధ్రప్రదేశ్? యువర్ ఆప్షన్స్ A. విశాఖపట్నం, B. విజయవాడ, C. రాయలసీమ, అండ్ D. నన్ ఆఫ్ ది అబో. దిస్ ఈస్ అ వెరీ ఇంట్రెస్టింగ్ క్వశ్చన్. సో విజయవాడ అయితే కాదు, విజయవాడ ఎందుకంటే అమరావతి అన్నారు కాబట్టి అమరావతి విజయవాడ కాదు కాబట్టి విజయవాడ కాదు. సో వైజాగ్ కూడా కాదు. అండ్ రాయలసీమ అయితే అసలు కాదు.
So, but the option D is very interesting actually. So, I'll go with option D, none of the above. Are you sure? Yes. Should I lock the option D, none of the above? Yes, please lock D, none of the above. So, computer garu, please lock the option D, none of the above. Questions correct ka answer chesaru and you have still one more two question. Two lifelines left. Okay. You can use two lifelines. Okay. There are two lifelines unnai. So here is the fifth and the last question. So welcome back to Amita Vlogs and you are watching Meela Yavaru Koteswarudu. So let's go on, let's move on to the fifth question. Anvita, are you excited? Ah, super excited. So, computer G, fifth question please. Ek gadi ke chalo pada kind ke liye baat hai. Iska fifth question avale the. Pada fifth question avale the.